Hello，Hello，Hello，嘿，大家暗安。今仔日冠先發現一項代誌吼，就是，欸，毋知影按怎，我的喙拍袂開哦。嘿，啊，毋過我若是用較大，哎，按呢就會使開啊。吼，哎，冠先頭拄仔用足久嘛，無法度解決。哎，嘿，遊戲暗安，Ruby 暗安，嘿，兩位暗安。好，多謝恁今仔日來看我耍這個，哦，這個看起來都足好耍的牌仔耍吼。好，哎，按呢咱就直接開始耍吼。嘿，聽講今仔日 Ruby 去台南對無？應該有食足濟好食的物件吼。哦，真多謝 Ruby 講，Ruby 講就是阿酸，阿酸講為著欲來看我的台吼，伊共欸，就是講，嘿，就7點半吼，就先來車頭啊，哦，足感動的，嘿，啊，夏夜暗安，夏夜暗安，好，欸，好，今日大家應該是想欲來看我耍這個遊戲吼，好，按呢咱就直接開始。欸，伊無插我，啊，有啊有啊，好，來看覓哦，欸，欸，Moon Length，哦，這應該是會當調整彼個困難的程度吼。伊講這個一個 moon，哦，我毋知影一個 moon 是啥物意思。伊講一個 moon 若是較長，就較簡單。好，按呢咱選這個普通好啊，這個 normal。伊閣有這個 peaceful mode。peaceful 哦，所以這個遊戲內底會有敵人哦，哦啊，會當選講看愛有敵人，抑是莫有敵人，無按呢咱就耍一個，應該按呢較好耍啦，欸，等下當相拍呢。好，哎，按呢咱就開始啊。哎，米茲彼個久無？哎，應該是新朋友哦。哎，平安平安，初見平安，頭一擺看著你，嘿，好，我發現一項代誌，就是我的這個，哎，畫面有夠大，好，無要緊，嘿，新朋友，新朋友，足歡喜看著新朋友，好，這啥？Villager，哦，這遊戲內底嘛有村民，好。哎，彼個村民的聲有夠古錐呢，予大家閣聽一擺。欸，初見平安，哇，今仔是第二位，第二個新朋友吼。欸，等下，我設圖一下我的這個畫面，嘿，失禮啊大家。嘿，我欲按怎看著恁的？看著恁的啊，有啊，好。嘿，OK。本蕉，敢是按呢讀？本蕉，安欸安安，欸初見安安，好。欸，看覓這有啥？Berry bush，這應該是會當有彼個梅仔，毋是梅仔，就是會當有，對，會當有梅仔的一個植物，欸。好，咱看覓。插頭，好，插頭石頭，好。這看起來嘛是一個，可能有較像 Minecraft 吼，可能是一個愛生存的遊戲。哎，有錢好，欸，這擺欲創啥？好，看覓哦。Drag the villager on top of the berry bush。啊，對，就這個遊戲看起來，就是我看伊彼個紹介的時陣，就是有彼個紹介的影片，啊，伊就是共這個人哦拖到無仝的所在，啊，就伊就會去做無仝的工課按呢。好，咱先照伊講的吼，予伊來遮應該是挽一个仔水果按呢，挽一个仔果子。看覓，好，欸，好，看覓閣會當創啥？若像袂當創啥？哦哦，會當叫伊較緊的，原來是按呢。好。啊，OK，煞來是石頭呢。哎，好，等待的時陣，大家敢食暗頓啊？哎，今仔日冠先的暗頓無食牛吼。哎，Humble Beginner Beginning Humble Beginnings Pack is now available. OK，哦，看起來這個遊戲是會當有彼個牌仔，就是會當抽一包一包的牌仔彼種吼。咱來看覓。哦，所以伊若是時間到，應該就差不多是過一工，啊過一工就愛予彼個村民食飯。好，哎，古錐古錐，啊軟軟。哦，OK，好，紲來當創啥？紲來會當賣牌仔。好，欸，我咧想吼，有這個數，有這個數字，這個數字的字，毋知影啥物意思吼。閣會當拖較對，拖到遮，這敢會是愛共賣？哦，賣兩箍，賣兩箍的意思。哎，對，好。按呢看起來有3箍就會當買一個，買一包。好，欸，閣會當抽牌仔。好，soil 土壤，土壤。哦，閣是 berry bush。哦，閣有樹仔，樹仔。好，哎，這應該就是咧錯查啦，這應該也無啥。哎，需要錢。哎，毋對啊，伊無物件。哎哎，這會當創啥？A simple and slow way to growing food。哦，這應該是會當種田的意思。真好，真好。哎，這插頭無需要。哎，抽抽牌仔囉。哎喲，這啥物意思？idea。哎，你先。哎，阿叔暗安，阿叔暗安，多謝阿叔推薦這個 game 予我。哎，我這馬淡薄仔反應袂過來吼，這到底啥？idea offspring，看起來這個 idea 是會當教我做一寡物件吼。伊講啥物？offspring 就是咱的彼個後代啦，後代。伊講有一間厝佮兩个村民就會當啊，就會當做一寡代誌啊，應該都會有後代，好，有道理。對對對對對，一開始真正會彼個跤狂手亂吼，毋知影這馬應該愛先創啥。另外一個 idea 是 stick 哦，我按怎一個插頭佮一個村民哦，按呢愛先有插頭，好，欸。哎，是按怎無咧振動啊？哦好，食飯，好，食兩粒就飽，這个胃口無蓋大，這敢會當賣掉？欸，哪像會使呢？這敢會當賣？哎喲，這會當賣2箍，好好好好。哎，閣會當創啥？無我來遮，欸，袂使，無我來遮，哎嘛袂使，無路用。欸，啊是按怎無咧？欸，我是按怎重新載一擺？好，我嘛無了解。欸，好，無要緊哦。Grow a berry bush using soil. Berry bush，所以我應該是愛共 berry bush 囥佇遮，敢是按呢？哎啊，毋過伊有咧振動呢。好，刷刷去，欸，抽後一包。哦，因為我共提起來啊，所以伊就愛停來。哦，原來是按呢。好，按呢我莫共伊振動。欸，種田囉。這啥？插頭好，樹仔好。哎喲，看覓哦。閣會當創啥？哦，無，我愛先。哦，閣愛等，哦，有寫呢，閣愛等80秒，好好好。好。哪會予我感覺有淡薄仔傷傷傷慢啊？予我感覺伊無咧振動的一個錯覺。閣會當創啥？閣會當徹查，對，徹查。來看覓，敢有啥物物件會當？哦，我敢若會當等待吼，無我共這个應該是毋免食遮濟，共伊賣掉。嘿，哦，閣是 berry bush，閣是石頭，閣是樹仔，無做想欲佇呢，無講做想欲佇。啊，我閣會當按怎？好，無你來徹查好啊。啊，這樹尾會當創啥？這擺猶毋知影，好，咱先賣一个，賣一支，吼啊啊，賣一支嘛，袂當買啥物？哎，蘋果呢？哎，五星，哎，五星暗暗。Apple keeps doctor away. Okay, an apple a day. An apple a day. Yeah, an apple a day keeps doctor away. 哎，就是這个叫做啥？醫生會驚這个，醫生會驚蘋果的故事啦。好，閣來食飯。好，是按怎毋是先食蘋果？是按怎是先食彼个？無要緊啦，應該是無要緊。欸，grow a berry bush。閣愛7秒，無先，予你抾石頭。欸，你是按怎一分鐘就一分哦，一分錢都無？是按怎一分錢都無？你是啊對吼，有一个彼个九天玄女代理人講啥物？共你的彼个啥？共你的錢包仔哦，擲掉，當做是包裝紙，啥物意思？到底是咧講啥？我真正聽無入心咧講啥。這敢會當種？哦，會使呢。欸，閣來咧。好，無無叫伊來食。Seeking wisdom，欸，予大家看。Seeking wisdom，予大家，予毋是予大家，予咱有智慧。哦，食飯是 random，OK。食飯是看伊歡喜欲食啥就食啥。按呢，這欲創啥？哦，欲起厝啦！起厝欲按怎起？來看 ideas 內底敢有？無，按呢應該就是閣愛抽閣較濟牌仔對無？閣買閣較濟牌，好，無你來做這个樹的啊，有錢啊，爽，欸，舒適，好，抽看覓？啊，有 idea 啊，spear，spear 是彼个一種武器，一種武器，wood and stick，OK，哎，有一个 wood，有兩个 stick，哦，OK，按呢就會當組合起來是毋？阿叔，阿叔點一个，對啊，阿叔有點一个台詞，叫我愛念啊，我等下算到一个坎站，才來彼个會揣出來，只是時間問題。你嘛算過啊？Ruby 嘛算過這个哦？你是講彼个？你是講我叫是你是講彼个欲按怎起厝？抑是你是講五星？抑是你是講五星的彼个錢包啊？欸，我無確定。欸，Spear 會當變做伊的這个哦，敢會當拆掉？哦，會使呢。欸，足古錐的呢，大家看這个圖啦。啊，先食飯好，先食飯才來看圖。嘿，誠做一个能力佮時間有關係，暫停暫停一下。欸，大家看，大家看，這个伊這个美術，這个畫甲有夠古錐呢。啊，我會當予伊變做這个軍人，伊就會換一个圖。啊，你看，恁看彼个表情完全無仝，這个表情看起來足認真欲做代誌，啊，這个表情就是，欸嘿嘿，這个感覺，欸，有夠古錐。好，這啥？An unlimited resource of stone。欸，我需要這個，會當有用袂了的石頭。我這擺有偌濟石頭？欸，伊是為佗位生出來的？哦，我頭拄仔共彼个蘋果種落，伊就會生樹仔哦。按呢我人閣愛去，哦好，我人閣愛去做實才有彼个。欸，我想看覓怎欲，閣有啥物會當種無？這種一个啊，這用袂著嘛？這袂買咧，啊無莫種這好啊，抑是閣種一个樹仔。好，閣來咧，這嘛暫時無需要嘛。好，哎，回收。啊，蘋果，好，有蘋果啊。哦，growth。Growth, a bush with delicious berries in it。哎，這我知影，這我頭拄仔已經有做出來啊。這先留咧好啊，這毋知影有啥物路用。Chicken, chicken and egg，啥物意思？有一隻雞佮一粒，欸，一隻雞佮一粒卵就會當生閣較濟雞的意思呢？好，OK。欸，好好好。會當創啥？好，閣來繼續抾這个。哦，石頭無夠呢，我需要閣較濟石頭呢。看覓哦，無我共這个賣一粒。好，欸，繼續。哎，雄雄共我生一个人。我想講人愛食飯，我無想欲飼遐濟人，啊伊就直接共我生一个人出來。好，Coin chest。敢有需要這個？我就共彼个錢攏四界烏白壓就好啊，無差。抑是會按怎呢？啊，食飯咯！哦，好好好。嘿嘿，彼个餅敢有啥物特別的？彼个五星你的餅敢有啥物特別的意義？我感覺看起來就是有呢。欸，阿酸阿酸暗暗，聽講為著欲看我的台，你叫 Ruby 早早轉去，多謝你。Stick，OK。哦，按呢哦，人愛較濟哦。啊，無等下就來生囝，應該是這个意思吼。好，看覓欲按怎生囝好啊。Build a house. How do I build a house? Ideas 內底有 A N M 佗位 house 啊無，猶毋知影按怎用。欸，這無需要。哦，這擺欠錢啦！對對對對對，彼毋是餅，彼毋是餅，彼毋是餅無？你哪會講？伊問講彼敢是餅的時陣，你哪會講彼是餅？欸，Apple tree，來，種一个蘋果，煞來會使做，對啦，雞佮卵嘛，會使做彼个親子丼，欸，確確實確實。Villager, where do you go? You go？欸，讀做伙無路用。哦，這擺欠錢嘛，所以好，欸，咱感覺啥物攏無。樹內是啊啊啊啊啊！袂袂袂袂袂袂買咧，袂買咧。哎，campfire，campfire，哦，講出來是啥嘛？足奇怪，足奇怪。好，按呢就莫講。會使煮食啊，好，多謝，多謝哦。哎，lumber camp，這是彼个哦，按呢會當有用袂了的，用袂了的柴頭，無你來抾石頭，啊，你會當創啥咧？毋知，好，袂買咧，袂買咧，無需要這，無需要彼，這攏無需要。過來，house，OK，finally，馬鈴薯暗暗，啊，明偉暗暗，頭拄仔無看著，毋知影幾月時陣會有彼个怪物門，哦，好，所以我愛注意，OK，OK，好，reap and sow，這是啥物栽種佮收成的這个，哦，所以逐个牌仔的彼个包，牌仔包攏有無仝的名，OK，好，有人開始咧寫故事啊，會使會使，OK，How do I build a house？我需要兩分柴頭，哦，兩分柴頭，閣有啥？哎，啊，兩分柴頭，一個石頭，一個人，好，你去，啊，閣有啥？閣較濟石頭，欸，我愛先整理一下，無有淡薄仔亂呢。哎，berry bush，閣是 berry bush，OK。我愛共這个樹尾囥做伙，啊，這囥做伙，啊，這烏白囥。欸，這無需要。魚是按怎閣咧哭？欸，毋知，遊戲你是有拄著啥物無歡喜的代誌呢？無歡喜愛講。啊啊！食袂飽，食袂飽，無細時共彼份，無細時共彼个賣掉啊！有啊有啊，食會飽，食會飽，佳哉。這啥？A house，OK，有厝啊。欸，你的 keyboard 無 emoji，OK。這啥？Fruit salad，雄雄得著這个 salad，為佗位來？我哪會無看著？Apple tree，OK，予你去顧。啊，毋對啦，你愛生囝啦，來生囝，來。欸，按呢就會當生，好，OK。來看閣有啥物吼？啊？你半暝仔咧看台？哦，是送開到遐晚。欸欸，等下我欲創啥？我需要這个石頭。欸，baby，伊閣愛大漢。You're young, needs a house to grow up. OK，哦，了解，按呢予伊大漢啦。哦，OK，OK。哦，哎欸，哦，刺泡佮蘋果合做伙變做 salad。我敢有共𪜶合做伙？抑是我無細字共𪜶讀做伙啊？我應該是無細字共𪜶讀做伙對無？啊啊，有夠無閒。Three stones, a wood and a villager。啊，我這馬都無，這馬都無柴頭啊！啊啊啊啊！繼續種，是的。食飯食飯。小等下去畫圖好。欸，伊是共我食蘋果呢？囡仔人食遐好。哦，無，彼毋是囡仔哦，是的。囡仔敢愛食飯？應該需要哦。好，蘋果來啊！欸，我發現就是這个 salad salad 足有價值的，就是你看哦，大家看哦，這个刺泡一粒是1箍，啊，蘋果一粒是2箍，啊，毋過，共𪜶讀做伙，就會變做，愛愛愛愛小等，好，就會變做愛小等一下。哎呀，原來是按呢。恁兩個人會當創啥？欸，這是啥？是按怎三个石頭囥做囥做伙會當會當做出啥物啊？頭拄仔無這个配方對無？欸，啊，毋過我想欲共留咧，我想欲做彼个無限石頭。哦，囡仔人食一份。哦，欸，有啊有啊，沙拉好啊，恁看，加起來變做5箍，哦，足有價值的。好，啊，這馬這應該是10個吼，會使共換做，欸，11箍，按呢應該是11個，11個。按呢，敢有芭樂通食？欸，結婚平安。欸，欸，伊變做兩包哦，欸，cool，very cool。Slingshot，哦，哦，會當做做做這個武器呢？哦，Magic Wand，閣閣會當用魔法，哇哦！哎，有星你莫按呢對待我的信眾朋友，好無？Simple magic weapon，weapon，簡單的魔法武器。OK，過來這項是哦，rumor，what's rumor？rumor 就是彼个閒仔話啦。OK，哦，所以伊會共我教一寡，就是小知識按呢啊，塗啊塗啊塗啊，共拍共拍，緊共拍，拍予死拍予死。好，繼續繼續讀這個。哦，欸，有肉，讚，肉食袂，等下食袂飽。哦，should be cooked first，這愛煮過才會當食。哦，趣味趣味。啊，欲枵死啊啊！哦哦，哦哦，欸，兩個人枵死啊！囡仔人毋是人啊！好，哦，來看覓哦，這擺改版足複雜，閣來研究彼是啥？知識摕著了後就會當賣掉。啊啊，OK。所以其實彼知識就是，哦，會當直接變做一箍一箍銀按呢。好，跤跤正後話，哦，rumor rumor 應該較像是跤正後話。好，好，無要緊，欸，咱閣有一項代誌愛做吼，有人點彼个台詞叫我愛讀，好，無我先讀一下。哎，彼个名糖，欸，共我推薦這个 game 的名糖嘛，叫我愛讀一个台詞，這應該是一條歌內底出來的，欸，啊，這句號做好直接讀。I'll protect you from nightmares, baby. OK，啊，毋過我毋知影愛用啥物款的開口來讀呢？我閣試一下哦。係，I'll protect you from nightmares, baby。哎，這應該有比頭拄仔彼較好。好，啊，我毋知影你點這个應該是為歌詞內底出來，敢是想欲聽聽我唱歌吼？所以我想講，我來共彼段唱唱唱，欸，我共彼段欸唱出來好啊。哎，啊，毋過等下來挑戰吼，就是哪算哪唱哦，看會當偌無閒。今仔日的目標就是逐家來看冠生，欸，無閒共無閒共彼个跤狂手亂吼。欸，Cardopedia 哦，閣有這个牌仔的彼个百科全書，好，會使會使。欸，毋免看啦，頭拄仔的物件應該猶攏會記得，應該猶攏會記得，所以直接無啦，啊是咱來試者啊，咱用較簡單的好啊，我無無志氣，嘿，我無無志氣。啊，毋過我感覺這个怪物嘛是愛有，哦，怪物嘛是愛怪物，猶是愛有，按呢較好耍。好，哎，咱就來試看覓。好，抽牌仔，欸，閣有新的這个任務呢。哦，對啊，逐家暗頓食啥？欸，我今仔日暗頓無食牛吼，因為今仔日我暗頓根本猶未食。逐家會當推薦一下哦，看建議我食啥物。想看覓哦，這擺上重要的應該是愛有三頓飽啦，哦，物件欸無三頓，𪜶攏食一頓，好，愛有物件通食。啊，Burger King，Burger King 應該，Burger King 應該大部分攏是食牛肉對無？因為美國人𪜶的彼个，𪜶的彼个漢堡鉸，大部分應該攏是牛肉。啥物叫做建議投胎？投胎就袂當食啊！投投胎就袂食，是啥物叫做建議投投胎？你閣想看覓？你閣想看覓？這擺物理敢若退步一名，哎，啊，毋過退步就是退步，啊無啦，莫按呢，按呢有著啊傷歹啊！無，我的意思是講，欸，後擺會使閣較閣較繼續拍拼。暗頓食暗頓食厝內，哦，食蔥蔥炒肉，大筒仔炒肉絲，哦，按呢有兩項攏有肉，啊，啉魚湯，欸，按呢愛食菜哦，食菜較較，就是菜嘛是愛食吼，按呢較較健康啦。欸，我頭拄仔有頭拄仔有頭拄仔有有解鎖的這个牌仔包攏猶猶有呢，按呢真好咧。按呢我需要啥？好，看敢有蘋果。欸，這袂當賣吼。仝款的，咱共讀做伙啊，按呢較袂亂去對無？銃飯加肉酥，這共賣掉好。銃飯，我想欲彼个，我需要土土壤。哎，berry bush，OK。好好好，這攏賣掉，直接賣掉嘛。其實嘛毋免想想傷久。哎，這會當變做啥？我足想欲知影。欠錢就是剉柴，共柴頭變做樹蛙，就會變做2箍。哦，3箍的彼个牌仔包才有圖。哦，多謝你的這个，多謝你的提醒，按呢我了解啊。Ruby 到嘉義啊，你騎車愛細緻哦。好，按呢我應該愛，我知，按呢我需要樹蛙嘛。Campfire，哦，會使煮食，好，這嘛袂䆀。欸，這會使煮哦？袂使，共我騙。好，我需要土，我需要土，我需要啊，有啊有啊有啊，會使種啊。好，閣來繼續剉柴。欸，淡薄仔有知影這欲按怎耍啊？好，應該是有咧進步。好，我想看覓哦，紲來就是，欸，需要一間厝，啊來生囝嘛，生囝才會當佮其他的動物相拍。欸，這閣會當按怎？莫烏白用好啊，無我反正失去這个失去這个火。欸，無我共共袂牢，好，共袂牢。啊，好，我需要厝，所以厝欲按怎？兩个柴頭，一个石頭，一个人，好。啊，有啊。欸，起一間厝。Time to eat，食飯。OK。欸，無我共共啥物袂牢？石頭是欲留的，若像無物件通通通生囝敢有補助？應該是無。若準這个 game 欸發展到後壁會當有啥物政府，欸會當發展一个政府出來哦，凡勢都有。啊，毋過這擺看起來應該是無。欸，毋對啊！我干焦一个人，我是欲按怎生囝啦？我這擺起厝欲創啥？一个人無法度生啦。哦，按呢上無愛兩个人才來起厝啊！無想清楚啊，無想清楚。無要緊，我這擺就是剉柴。啊變做樹蛙，應該是愛按呢。等下哦，人是對佗位出來？哦，伊有寫呢。伊逐个彼个牌仔包攏有寫，會當提著啥。所以人應該是對，哎，莫烏白講話吼！我想欲生囝，毋是彼个意思，好無？你莫烏白講哦。囝佇佗位？Villager，我需要的是，你去做代誌。我需要的是 Villager，所以無啊。Villager，欸，無啊，伊無寫呢。佗位有 Villager？毋知，無要緊，烏白抽，烏白抽。啊，毋是這，一、兩、三、四、五、六。哎，Twin Stars，Twin Stars，暗暗，歡迎你來。敢有食飽？逐家攏愛食暗頓哦。哈？人是對尻川尻川生，啥物意思？啥物號做對尻川啊？哈？莫烏白講好無？欸，啊，我這个蘋果變做啥？我哪會無看？頭拄仔到底是變做啥物物件，予伊食去呢？好，毋知，無要緊。閣會當創啥？哦，石頭，欸無，先有這好啊。哦，無啦，這塔做伙袂當創啥啦，原來是按呢。哦，Twin Stars 食飽，好，恭喜恭喜。冠星猶未食暗頓，而且我頭拄仔問大家看敢有建議我食啥？哦，有一個人足無良心，講建議我投，講建議我投胎，吼，哪有這種人？哦，這種落選人吼，這種落選人，這種話我嘛講會出來，哈哈哈哈！啊，欠錢會使做 salad，哎，對佗位？啥物號做對佗位入去？對佗位出來？啥物意思？你攏用尻川食飯呢？哦，伊飼落會當有線，欸，無較好，真正無較好，食炒飯好。欸，對呢，冠星毋知影是按怎足久無食炒飯，欸，這會使考慮，好，會使食炒飯。多謝你的建議。早知莫投胎，欸，這條歌我有佮意。早知早知，當初，欸，明明就是當初莫投胎，當初莫投胎。哦哦哦哦，你敢知？無講敢會失敗。有牛呢，啊，毋過我咧想，彼個牛是毋是莫共刣啊？是毋是會當哦煞煞去啊？我想看覓，若準莫共刣，是毋是會當生牛？豬肉湯，啥物啦？魷魚你是咧講啥？魷魚你到底是咧講啥話？Time to eat。我有飯粿通好食，免驚。啥物號做慣性生囝紀念日？啊，彼工啊，彼工我佮律心寫小說，逐家嘛無，逐家嘛無無用彼個五星生囝紀念日啊，對無？咱愛公平呢，袂當干焦我有啊！啊，我需要彼啦，無限的石頭。啊，這袂掉，這欸，抽牌仔就是爽，毋管敢有需要，抽牌仔就是歡喜。Berry bush，OK。欸，伊會走呢，真正是牛呢，家己會走呢。Brick，哦好，我會當用石頭做磚仔角，了解啊。閣來，閣來是啥？喂，無啥，無袂掉。啊，有啊，有人啊，有人啊，會當生囝，好來直接生囝，毋免講遐濟。欸，無無無無，食袂飽袂當生囝。按呢來，欸，無無無無無，來挽挽挽彼個。哦哦哦，真正有壓力呢。哎，Vital Lion 暗暗。哈？佮換過生囝？愛確定？愛確定？佮換過生囝是啥物意思？你，欸，你去做代誌。欸，Apple tree，Apple tree，Apple tree，milk。哦，伊家己會生，家己會生彼個呢？家己會生牛奶呢？按呢好，按呢好。按呢莫刣牛好啊。做一個 salad。哎，好，逐家攏咧無閒呢。啊，有椅通好試。哎，好。伊敢會共？欸，伊袂共仝款的讀做伙呢？袂掉。有人愛啉維大利。欸欸欸欸欸哦哦，來遮好。欸，無啊，應該愛有人負責這。啊，是伊，對啊，伊仝款的袂共我鬥相共，袂共讀做伙，無介方便。好，想一下，一兩三四五六。哦啊啊！你有閒，你去做代誌。你你你你你你會當創啥？啊啊嗯好，石頭好。啊，需要這個 lumber lumber what lumber camp。需要石頭，按呢愛小等。Apple tree，OK，好，你去無閒。石頭有啊，啊，閣閣愛啥？哦，愛佇附近才會家己囥佇彼個 OK，所以伊這是咧生石頭的，啊，毋過我石頭欲用啊。這袂掉，好。哦，牌仔袂當傷濟呢，這啥物意思？哦，誠是袂當傷濟，哎喲，夭壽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 。啊！救命！牌仔包嘛是牌仔哦，按呢哦，會按怎？傷濟會按怎？會暫停，暫停。啊啊啊啊啊！緊張緊張。Your current maximum amount of cards is 20。哦，好好好，好好，無代誌無代誌。牌仔傷濟吼，啊，我若是落尾超過20張，我就愛共加牌仔加牌，毋是，無好笑，我著愛共彼个雞排仔愛共賣掉，欸賣掉嘛會使啦，會使換錢無要緊。好，按呢我了解啊，按呢會使繼續。無，我先抽牌仔好啊，看內底有啥。OK，閣來。好，我來趕緊來整理一下哦。痔欸，痔瘡敢會生？哈？痔瘡敢會生石頭？你咧講啥？啥物意思？痔瘡？你愛確定哦，你愛確定你咧講啥？欸，生伊這生石，頭拄仔才咧講生石頭，這擺就生石頭。伊生石頭，若像生了不止仔緊的。好，看覓哦，這仝款的頭做伙，這插頭啊，煞來咧，我毋知啦，我真正毋知啦。我莫緊張，莫緊張，好，沓沓仔耍，沓沓仔耍，會使會使。欸，予你，欸，這予你負責，好，欸，請繼續。好，我欲用彼个啦，插頭的彼个，哦，我愛人是毋？Lumber camp，哦，愛人，好，好，來，請你負責，好，煞來，閣會當嘛袂當創啥，好。哎喲，嗯啊嗯，嘿，確實袂當創啥呢。好，無要緊。較愛啉 Doctor Pepper。哎，我無啉過 Doctor Pepper 的。台灣敢有 Doctor Pepper？我佇網路有看著足濟彼个，足濟歐美的人有食，有海外的朋友有食 Doctor Pepper。啊，毋過我佇台灣若像無看過，毋知影台灣敢有。好，來賣物件，這無需要。欸，嗯啊，這無需要。閣愛賣七張，這應該嘛無需要遮濟，因為我這擺有無限的石頭啊，所以這嘛無需要。等下我嘛有無限的插頭啊，所以這嘛無需要。哎，有夠巧，好，煞來，按呢我欲按怎增加彼个？增加彼个牌仔的彼个？哦，shed increases your card cap by，欸，curious cuisine，哦，OK，我會當，哦，一包新的好。Shed，所以有這個 shed，我就會當增加這個牌仔的彼個數量，會使會使。所以我需要插頭、石頭、樹蛙，好。欸，這擺欲創啥？哦，我這擺有生插頭的，所以這交予你啊，是毋是應該愛閣生新的囝？是毋是應該愛來生囝？頭拄仔無生囝嘛？好，欸，嘿，來看有啥物物件通好食吼。Egg，一粒卵。Fruit salad，哦，頭拄仔已經知影。青肉，欸，豬肉，這我知影。啊，這袂掉，我嘛知影。好，欸，石頭有著愛傷濟，石頭會當創啥？啊，我知。啊，無無無無無，我欲起彼个啦！我頭拄仔講欲起彼个啥，shed，所以一個石頭，一個插頭，好。無咱兩个兩組，啊啊，閣需要彼个樹蛙，所以請你來鬥用 apple tree，OK，栽一叢。欸，無需要有人做彼个。啊，真正會亂去呢。對啊，是按怎耍耍石頭生囝到底是咧創啥？我嘛真正聽無，嘛無想欲聽有呢。到底是啥物情形啊？我會驚，我會驚。欸，恁現代人有的物件傷刺激，慣性無法度。哦，我嘛開始予白講話啊，笑死！哎，這擺欠啥？哦，欠飯啦，欠飯。啊，好。哎，伊無等佇彼个，好。天境暗暗。哦，三粒石頭疊做伙會當變做庄仔角。欸，無啊，伊無插我，是愛人呢，是需要人去用哦。我欠啥？樹尾好。啊，有吧有吧。兩兩兩嘛留咧。哦，愛人好，無要緊。我感覺我這馬較欠，其實我嘛毋知影我欠啥。毋過我這馬會當用彼個 shed，會使會使留閣較濟擺仔。等下來生一个囝好啊，我感覺人有淡薄仔無夠無夠用。欸，等下準備來生囝。耍石頭會生米高米米高王米高王，講孫悟空啊。Logic and reason，這是啥物？理性理性的這个白仔包。哦，完全毋知影啥物意思。好，來看閣有啥物任務。Find a dark forest，揣著烏暗的樹林。Train an archer。哦，有夠濟任務呢。哦，這真正是會當烏白耍，毋是烏白耍，這真正會當耍足久呢。好，我想看覓啊，這擺人欲創啥？這物件有有有足，就是食物有夠濟，所以應該是會當來生一个囝。好。這敢會當煮？袂使。好，欸，這會當予伊四界彼个。大家，阮先來去，再見。好，再會，再會。哦，莫莫烏白彼个生囝的意思就，無要緊，大家歡喜就好。對，生囝對，哈哈。無，我會當創啥？好，來一个人負責挖石頭，一个人負責做做庄仔角，分工分工。好，哎，準備欲食飯啊！好啦好啦，今仔日慣性生囝日，好，無要緊，無要緊，歡喜就好。無要緊，好，牌仔傷濟啊，無我共錢賣掉，哦，袂使。欸，啥物物件是無需要的？這無需要，應該無需要。啊，反正等下閣有嘛。八張，好啦。嗯？嗯？好。Mercury，Mercury 暗暗食飽未？敢有食飯？啊，咱需要需要食物。好，繼續種種，繼續栽蘋果。閣來咧。欸，這真正是算起來，其實嘛是蓋無用咧。欸，我咧想，我是毋是應該？欸，我是毋是應該愛閣抽一个土壤？土壤啊，按呢，我都會當一直用彼个。欸，食火鍋，火鍋好食。生囝免負責，我有咧負責啊。我逐个月嘛是愛予伊食一个，食一个物件，嘛是愛予伊食呢。好啦，無抽過的先抽看覓，看有啥好啊。Berry bush 是按怎 logic and reason 內底有 berry bush，啥物意思？Plank，plank，柴枋，好，柴枋，OK。欸無，也是分類。Tree，樹仔。Idea iron bar，哦，鐵條，會當做鐵條，欸，毋是鐵條，鐵枝，鐵枝仔，好，欸，有 berry bush 啊。我有 smelter，我有彼个會當會當共鐵揚起的彼个爐爐仔才會使，好。欸，這擺會當做 salad，salad 較有價值。這讀做伙好啊。哎呀，嗯啊，啊啊啊！有人有人無咧做代誌，吼。好，袂掉。我感覺我會使閣來一个 soil，閣來一个土壤。土壤佇佗位？哦，佇遮有三箍的，對對對對對對，頭拄仔阿叔有講，三箍的內底有土壤。無符合我的需求，按呢就直接賣掉好啊。欸，來，你有閒，你共這變做樹尾，多謝。欸，袂當按呢，你共這變做樹尾，多謝。好，無閒無閒。啊，無土壤。啊，有人咧歇睏，來做代誌。Tree, I don't need a tree。欸欸，有夠亂啦！啊啊！救命救命！欸，你哪會閣有閒啊？好，3箍土壤。啊，無土壤，按呢袂著，袂著，3箍土壤。哎，也是無，好，好，無要緊，無要緊。欸，啊，這馬咧，這馬欲創啥？欸欸嗯欸，這會當讀做伙啊，無路用，好，欸欸欸好，這等著，這無需要。哦，有夠亂的啦！我需要土壤，請予我土壤。欸，你去做代誌。猶是無。嗯，我會當創啥咧？哪會無土壤？Berry bush，哦哦哦哦哦哦哦，種菜種菜。哦，我已經毋知影我家己咧創啥。整理整理。啊，有夠亂的啦！而且彼隻牛閣會走來走去，敢會當做花園抑是？哦，OK，我看覓哦。Farm 對無？Farm，欸，我是毋是無 farm 會使用？啊，resource，resource，欸，伊哪會無佇 resource 內底？抑是是 basic？Garden，OK，simple，哦哦，原來是按呢。欸，阿叔你足專業的呢。我感覺我需要靠阿叔才會當彼个，才會當生存。欸，愛賣啥？這先賣。哦，這嘛賣。好啦，這嘛袂歹啊。欸，這無賣，這無賣掉，哦無，因為伊是烏白走烏白生嘛。救命！救命！走牛的牛奶較芳，OK。人咬牛，我感覺若是佮人共人佮牛讀做伙，應該是會共刣會共刣。好，我無想欲共刣死。等下哦，頭拄仔講欲起這个 garden 嘛，需要一个土壤 garden，garden，garden 佇佗位？garden 土壤，兩粒石頭，兩粒柴頭。啊，石頭無啊，好，來，請你，欸，佗位？哦，遮，請你去挽石頭，石頭敢是用挽的？啊，啊，囡仔人大漢啊，好，按呢大人會當閣生一个囝。欸，來，請佮你的後生生囝，這是毋是著啊毋通啊？來，這讀做伙閣有這，欸，我敢毋做毋著？說哦，閣愛有人好，來。好，閣一个 baby，煞來欲創啥？這讀做伙，這囥遮，欸，好，apple tree，好，抽看覓，armory，哦，閣有物件會當用啊？哎，好，袂掉袂掉。哦，石頭是用搓的，好，感謝。搓石頭。哦，garden 有啊，simple building for growing fruit，food，所以會使共蘋果，哎，按呢誠好，誠好。啊，我閣需要啥？我需要，凊彩我嘛毋知，我已經毋知我這擺欲創啥。好，我知，我需要閣較濟彼个石頭佮柴頭對無？應該對。欸，這共賣掉好啊，無我嘛毋知欲創啥。好。欸，囥佇佗？錢佇遮？哦，有夠亂，哪會遮亂？比我的桌仔閣較亂。idea，閣是 idea，哦，boomerang，OK。石頭好無路用。plank，閣是 plank。好，來做一寡 salad，因為我嘛毋知影會當做啥。然後攏賣掉，閣抽新的。哦，There's a hidden world behind the strange portal. OK，會當有新的一个世界，讚哦！想欲看覓新的世界到底有啥？好，我知我知，這擺先停一下。啊啊啊！驚死！好，這擺先停一下，來看覓閣有當創啥物代誌好啊？好，啊，毋過話講足濟，啉一下仔物件，哦，淡薄仔喙焦。哎，我的茶咧，我的茶。好，哦，足濟物件會當揣呢。樹林，去樹林人險，按呢按怎才有樹林？伊無共我教，抑是時間到就會有，抑是按怎？抑是家己愛共彼个會無？哦，敢是共足濟樹仔疊做伙變做樹林按呢？欸，嘛是有可能。好啊，先看有啥物 idea 好啊？有一寡我猶無試過。啊，魔法師的這个衫需要纖維，需要索仔，需要 What's a smithy？欸，我毋知影啥物是 smithy，英語無蓋好，哈哈，嘛是會有漏氣的時陣。哦，哦，尾手會抽著彼个紫色的牌仔，彼就會當派人去人險。啊，按呢就是愛繼續抽，繼續抽，OK。好，按呢我會曉耍這个 game 啊，就是一直抽，一直抽，好。哦，會使做武器，好，有 plank，啊，毋過毋知影會當用啥物來做 plank。哦，會使有講有講，哦，三塊柴頭，好，按呢這馬就先繼續趁錢啊，會無？欸，好，這馬的目標是先予逐家人攏有一个武器好啊，按呢應該活甲閣較好。按呢咱就做三个，做三，欸，看覓啊？Combat level five, four, seven，哇！欸，做這好啊，這看起來較厲害。你欲共我加，我無想欲共你插，對啊。哈，今仔日你欲共我冤家，我無想欲共你冤家，無彩時間，毋免毋免。好，好，這馬就予逐家人一个 slingshot 好啊。slingshot 就是彼个會當共人彈的啦，用石頭共人彈的彼種。欸，按呢需要樹葉佮石頭，好。好，按呢咱開始啊。哎呀，啊，欸，啊，毋過咱物件愛愛食食食愛有夠食呢。敢有夠？有夠，目前有夠。好，按呢，哎呀，啊啊，石頭有夠啊，所以來做樹的。好，哎，好，讀做伙。無你嘛來鬥做樹的好啊。好，宇生是咧按怎啦？宇生你是起毛歹呢？哎呀，嗯啊嗯，嘿，這予你。好，按呢嘛，按呢就是一個一個 slingshot。好，請你嘛來鬥。好，先食飯。好，逐家攏食予飽。啊，愛賣牌仔。嗯，嗯，好，這介紹較好。雖然我足需要。欸，這介紹嘛好，好，閣來。我閣需要兩个石頭，啊，這會使賣掉，啊，人袂使賣，好。哦，無代誌，哦，好好好，愛會記你種田，知影。我會注意，我會注意。阿選閣想看覓，阿選莫，阿選莫，阿選毋通按呢。阿選這送共你教的。好，這馬完全完全食袂飽，所以咱愛種田。好，garden，garden，啊，這馬無蘋果啊，這馬無蘋果啊，危險啊！有蘋果啊，好，有救啊，有救啊！啊，閣來咧，閣來你來食。你來食。哎，毋免啊，好，閣一个 slingshot，按呢你來食。蘋果第二个，是毋是應該加一个 part？是毋是應該加一个 garden 會較好？遮攏糞埽，糞埽，糞埽。好，有 stick，有 stone，閣一个 slingshot，閣有啥？閣需要兩个，兩个樹的。你已經有煮啊？對啊，你地基主內底名內底就有一个煮啊。雖然你應該毋是想欲講這，哦，啊，毋過我無要伊。兩个 stick，一个 stone，好，逐家攏足𠢕相拍的，讚。好，按呢食會飽，按呢好。閣有一个 baby 咧大漢，baby 大漢就愛食閣較濟，按呢就食袂飽，枵枵會枵死，欸。啊！我共賣掉，我咧創啥？我是按怎愛共賣掉？我實在無蓋巧哦。好好，我決定我需要加一个 garden。Garden，how do I get a garden？你嘛無要伊。10箍的牌仔包內底有飯。哦，這內底有飯。欸，對呢。欸，對，我這擺應該買一包較較較較較有需要對無？好，聽看覓看有啥？哦，有土仔，啊有 berry bush，berry bush 會使留。好，啊，毋過我嘛是感覺我需要加一个 garden，所以我可能需要抽這个3箍的，盡量抽這个 soil，毋是 soil，soil。欸，berry bush 留咧。哦，這無需要。嗯，敢是按呢咧？啊，這會使煮啦，這會使煮。這囥邊仔。目前目前按呢應該啊啊啊！我有3箍。土壤攏抽袂著，按呢我愛加油。加趁一寡啊！有啊有有有，欸嘿耶！有土壤啊，有土有土。好，來哦，咱這个 garden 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 Let's go in the garden. You'll find something waiting right there where you left it, lying upside down. 欠一塊石頭啦，欠一塊石頭爾。一个 soil，soil，閣對，欠一個石頭，按呢好。按呢，請你予我石頭。好。啊。哦，是哦，有人的手機仔是用這條歌。欸，我足佮意這條歌，我有夠佮意，真正足佮意這條歌。欸，我講過足濟擺，我應該有講過足濟擺，我佮意這條歌。啊，毋過哦，加講幾擺無要緊。耶，我有第二個彼個啊。哦，啊，毋過我淡薄仔枵。Garden, apple tree, apple tree。欸，暫停，嘿嘿，暫停這個功能有夠好用呢，會使予我莫遐爾仔緊張。哎呀，這擺應該無需要插頭，這擺較需要食物，所以應該是按呢。過來，閣有啥咧？這嘛無需要啊，這嘛無需要。敢需要閣一個 garden？應該毋免。閣會當創啥？哦哦，這擺欲抽閣較濟，Complete three more quests to unlock this pack。哦，所以我想欲抽後壁的牌仔包，我著愛做這个任務。啊，原來是按呢，好好好。哦，我會當創啥？Train a ninja。哦，會當用忍，會當用，會當有彼個呢，忍者呢。欸，這有趣味哦。啊，毋過我愛按怎彼啦？應該是佇這個吼，應該是佇這個 armory 內底會有彼個，會教我按怎用對無？聽著手機仔是佮意的彼個音樂足歡喜，啊，毋過欲起床無歡喜，嘿嘿嘿，我了解這種心情。哎，啊，毋過有的人就是起床的彼個音樂，就會愈聽就愈討厭，啊，到尾仔你就討厭彼條歌，所以用這個方法愛細緻，嘿。我欲創啥？Berry bush，Berry bush，Berry bush 應該無需要遐濟啦。我這擺欲裝錢嘛，因為我想欲買這個，所以我想辦法趁錢。啊，毋過愛先食予飽，好，我想看覓哦。啊，無無無，這老咧。有夠油，你咧講啥？哦，你愛為欸，有的人無佮意彼個提名講耍笑，啊，毋過我欲講，你按呢都毋是魷魚，是魷魚啊！欸，莫遐爾油好無？哦，有的笑開真正是無講的無爽快，實的魷魚，實的。我知影咱感情袂因為按呢就無好，對無？直接敵視家己的信眾朋友，我有夠巧。我欲創啥？種田，過來種田，賣掉，耶！一直買，一直買。哦，你予人講油嘛足歡喜的呢，好哦，無要緊，無要緊呢。Berry bush plank，嘿，賣掉，夠啥？共你賣掉啊，袂使。欸，閣會當創啥？我想看覓，我欠錢，所以啊，這嘛會使賣錢。好，按呢分工應該會使。OK，我敢有提著鐵礦場的 idea？佇恁遐，彼是一種娛樂。好好好，我尊重逐家攏無仝的口味吼，無要緊，無要緊。Resource iron bar，iron bar 毋是，應該是，哎，無，猶未。欸，啊，毋過有這呢，會當趕緊做彼個磚仔角。按呢，我是毋是應該愛繼續抽對無？欸，我足想欲，我想欲，足想欲愛彼個忍者呢。這啥？Throwing stars，好，無需要。Shed, maybe I need more sheds. 嗯，好，請共彼變做錢，因為我欲抽牌仔，欸。哎，有屎呢！Poop, it looks stinky，看起來臭臭。這會當創啥？毋知。哎，我需要，無路用。我需要忍者。欸，袂著，無需要。食飯。哦，做肥料。好，等下來試看覓。若準等下閣有屎，看敢會當做肥料。我愛請𪜶去創啥？啊啊，愛種田，無物件通食。好好好。欸，無來買菜。等下，欸，閣有物件無揣著，無咱就先共彼个有物件無揣著的，攏先共抽甲有好啊。按呢先暫停好啊，按呢我較無壓力。Rock，哪會遮濟糞埽？Key，Key 毋知影會當創啥？好，繼續買，繼續買。Tree，wood， stone，仝款的物件囥做伙。好買，一直買。等下，wood 囥做伙，stone 囥做伙。嗯。Rabbit，another rabbit。哎，有兩隻，按呢應該留一隻就好啊。欸，會使刣一隻。欸，繼續買。Berry bush，berry bush，OK。I got plenty。哎哎，伊無插我。啊，哪會遮濟？想看覓哦，這馬食無飽，所以咱先來，欲做啥？欸，我哪會共人囥佇 garden 遮啦？我是咧創啥啦？好，想看覓哦。這馬，哦，頭殼無好。這馬有四个人啦，啊，這四個人欲做啥物工課？我共分分咧，請逐家攏去啊無？你來刣土仔，啊，逐家做伙刣，同齊刣好啊，按呢較有效率。啊，哪會遮麻煩？好。哦，按呢哦，土仔敢若會當放屎，啊，共刣死會當食吧？欸，有船暗暗。好啊，無你做伙來。欸，有骨頭呢，閣有骨頭呢。好，這肉會使食。Fact, a skeleton consists 一个一个彼個叫啥？一个骨頭人有足濟骨頭，有講若無講。頂擺聽著遮爾有道理的話，哪像是頂擺？食無飽敢會反抗？袂，伊直接死予你看。按呢敢是一種反抗？若準你認為是，按呢就是。欸，直接死予你看。哎，媠哦，這好哦，這袂䆀哦。好，好，請大家家己欲食啥，家己去處理。欸，對，我需要彼个，我感覺我閣需要 shed 啊，啊，夭壽。我感覺我需要 shed。How do I build one？我需要一個 stick。OK。會使食骨頭，敢會當摕來跋杯？伊無講咧，應該是袂使。若準會使，我才共恁講。Garden, garden, garden. How do I? OK. Lumber camp. 欸，哦，這馬有足濟 berry 啊，好。啊啊！我飼著啊啊啊！我飼著結束啊！到底咧創啥啦？哦，燈開啊！到底是按怎會發生這種代誌？哦，有夠白痴！啊，應該是會使繼續吼。啊，物件攏猶佇咧，哦，驚死驚死！哦，驚死！哦，骨頭會當做武器，好。哎，等下等下，有人有人有人用用，請恁來做代誌。哎，小看覓哦，Berry 傷濟啊，應該無需要遮濟。啊，對啦，這擺欠彼個 shed，所以，欸，一人一人做一項。嗯嗯，好。對對對，真正會驚死呢。若準伊無，若準伊無彼個自動自動彼個記錄，我真正會哭，真正會哭出來哦。驚死驚死！好啦，無代誌無代誌。我決定共這賣掉好啊，我也無法度顧遐濟。閣是鎖匙，感覺無需要。閣是你，這嘛無需要。Apple tree，Apple tree，好有吧？我頭拄仔欲，無要緊。頭拄仔欲創啥？愛這，佮這，佮，嗯？這啥？這敢是啥物？A club？I don't need a club。無要緊，予伊用。哦，嗯啊。那有那有 shit？毋是啦，shed，shed，應該是這。對，佳哉伊有彼個自動彼個記錄，嘿，有符合這個人性的需求吼。繼續抽牌，Berry bush，soil，啊，錢哪會愈來愈濟？Berry bush。Rock，這是毋是足有路用？伊若伊若按來按呢光光？Punchable，無看敢敢會有啥物較較厲害的物件好啊？好，過來嗯啊，我需要啥？啊，我需要 shed，所以我需要插頭、石頭、樹尾好。插頭、石頭、樹尾，閣愛一個人。你來，欸？插頭、石頭、樹尾愛人啊？伊是咧創啥？Spear，毋免呢。欸，囥毋著啊，囥毋著啊。哦，我有兩個 stick，所以我應該按怎排？哦，哦，剛剛的是，按呢就直接擲掉吼，因因為我嘛無需要對無？無欠石頭嘛。啊，這其實嘛無需要。好，按呢，插頭樹尾，插頭樹尾，石頭石頭，按呢就有兩個 shed。好，啊，無，我小看覓哦。敢有欠錢？欸，毋知啊，毋過袂記得種田啊。啊，無莫種這個，種這個較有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 價值。這也無需要。好。欸，按呢應該就會當繼續。啊。無，我做一個 salad，兩個。啊，這個人欲創啥？來做樹尾。好。耶，有兩個 shed，啊，飼著趕緊啊！好，有三個 shed，閣有兩個 salad 賣掉。抽牌。哦。好。Spiked plank，這敢是啥物燈牌？哦，我的存在就真有價值哦！你講了對，Flint，啊，毋過我這擺無 Flint，Flint 是毋是為遮會當挖著？敢是？袂記得啦，挖看覓就知。好，紲來，敢閣愛生囝？應該先莫生遐濟好啊，因為我會亂去，無得無得。其實我嘛無需要這嘛，這攏會當擲掉呢。這會使挽，無就挽挽的。欸，伊會當按呢讀做伙叫一個人挽到底哦，按呢袂䆀啊，按呢啊，柴頭樹尾石頭，閣一個 shed，啊啊，這無需要，好，閣來欸牛留咧。好，紲來，這個人欲創啥咧？這個人閣做一個樹尾好啊，因為我嘛毋知影會當叫伊創啥。Berry bush，好，啊啊啊啊啊！種菜種菜。樹尾樹尾留咧。啊，你來做磚仔角啊，Flint 有啊，好，會使做燈牌，應該是燈牌啊。我搖的，感覺應該是燈牌。欸，你哪會佇遮？哦。啊，這是武器，敢若會當用一項好，按呢就按呢。Builder, way faster at building。哦，𠢕起厝好。無叫伊創啥？嘿，去挽草黃。欸，袂牢。Apple tree，啊，食飯。啊啊啊啊！會忝的。Apple tree，OK。這會當創啥？袂當創啥？Apple tree，Apple tree？哦，哦，Apple，OK。這無需要啊，種蘋果較有路用。欸，你哪會佇遮？請做代誌，會使做啥？會使做磚仔角，好。對啊，這是遊戲，有夠油。啊，毋過多謝你的油，吼，予我心花開，吼，吼。欸，袂牢啊，袂牢啊，袂牢，欸。差幾个？差三个。你到底咧講啥啦？遊戲遊戲，這有夠歹讀啦！遊戲遊戲，好好好。欸，這袂䆀呢，應該袂䆀啦。Golden chest plate, berry bush, OK, berry bush。會當創啥咧？我毋知呢。欸欸，無恁去生囝好啊？莫莫莫，飼袂活。欸，其實飼會活呢。啊，毋知影欲叫逐家創啥？Rock 無需要，這嘛無需要。烏白賣，欠3箍，閣抽一包。我需要 Ninja Chainmail Armor。無想欲讀，雄雄足貧惰呢。想看覓欲叫逐家創啥？無咱逐家繼續趁錢好啊，無就予你來食。啊啊啊！會當創啥？哎，毋知。哇，雄雄毋知影欲創啥。按呢你歇睏，好，繼續。欸，wood，wood，OK。你哪會閣有閒啊？按呢，予你來用這個。好。啊啊啊啊！好，袂掉，2箍，這幾箍？八箍，八箍，八箍。我閣需要解決兩個任務。哦。啊，了仔毋知影欲創啥，欸，這讀做伙，嗯。好啦，繼續用這個。Apple tree，好，這交予你。樹尾按呢幾箍？15箍，閣會當抽一包。哦，閣有人用用，好。啊，你嘛用用，好。Rock 無需要，這啥？Forest amulet。對啊，魷魷魚魷魚，無仝音啦，無無完全仝音。欸欸哎哎哎哎哎，sticks。啊，嘿。啊啊啊！愛種田啊，食袂飽。Wood。好，暫停一下。這 iron ore 應該是會使做彼個鐵嘛？鐵佇佗位？Iron ore，iron ore can be turned into iron bars. Iron bar 需要 iron ore 佮 smelter，smelter，smelter 是彼個，共彼個鐵溶去的彼個物件啦，彼個彼個烘爐啦。啊，毋過毋知影欲按怎用呢？伊無共我教著無？哇！按呢閣愛閣愛繼續抽抽牌仔包，好，好，無要緊吼。哎，種這較有效率。Apple tree，another apple tree，OK。毋會毋會愛，好，OK。啊。嗯。嗯，啊。嘿。欸，無，這應該。啊，無無無無無。13個，哦，你閣用用嘿。13個，按呢無咱共猶未抽著的物件攏抽出來好啊，按呢咱嘛是繼續抽這3箍的對無？欸，閣有人用用，啊，這兩個人攏用用，愛叫𪜶創啥？共這用甲閣較有價值，上無慣性會曉讀字，看起來咱的敢需要敢需要逼戲？敢敢需要共我逼戲文？欸，毋免，無要緊。啊，你想欲講嘛會使，按呢我就會使。好好啊，無你共我講好啊。按呢咱進度會較緊對無？嘿，看起來咱的文昌代理人袂使換做女性，欸，毋免按呢啦。若是伊欲做我的工課，我嘛是真願意接受啦吼。按呢我會當做閣較少的代誌，領仝款的薪水。欸欸，按呢按呢我我 OK 啊，按呢無要緊啊。好，繼續抽抽這个好啊，共猶未抽著的攏抽出來。Tree，好，留咧。Stone，留咧。欸，應該毋是按呢。I got，哦，物件足濟。欸，啊，遮濟糞埽。好啦，這嘛單調好啊。到底是啥物件一直抽袂著啊？抽袂著就會足無歡喜呢。啊，是按怎抽袂著？嘿嘿，有夠油啦，魷魚。雨生做恁的宝就好，做啥物代理人？有夠油，有夠無爽快。啊，毋過無要緊吼，雨生歡喜就好。雖然伊可能嘛無介歡喜。繼續抽，一直抽。啊，拍火石兩兩个，庄仔角兩个，柴枋兩，柴枋一個。嘿，應該毋免 idea，應該嘛做會出來，因為我頭拄仔無彼個 salad 的 idea，就會當做彼個 fruit salad，所以應該是這啥物件？應該是無需要 idea 吼。好，啊啊，毋過我無拍火石呢，這內底敢有？無，按呢我愛改抽這包，這包才有。好，為這馬開始抽，愛抽兩个嘛。哦，有屎呢，有石頭，有 berry bush。按呢這應該攏會當賣掉，反正我食會飽嘛。好，好，無 flint。哇！我的 berry bush 有夠濟，我這馬是 berry bush 自由啊。哦，好，挖石頭會當挖出來，好。按呢就繼續挖。啊，毋過我干焦一个挖石頭的彼个，哎哦嗯，哎無要緊。我會記得是 quick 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 query 三个石頭，一个柴頭，一个人，好，閣來。按呢就先共讀做伙好啊。敢有人閒閒？無，逐家攏有代誌。好，按呢我繼續抽，我想欲共彼个無抽著的抽抽出來，按呢較舒適。好，石頭足濟，好。蘋果啊，無無袂記得種田啊。欸，好啊，真正會亂去呢，物件傷濟啊。欸？欸，好，整理好啊，繼續。哦哦，會忝會忝，嘿嘿。欸，有人無咧做代誌，啥物意思？請做代誌。Berry，好，食飯。好，逐家攏有食飽，好。愛賣物件，為佗位開始咧？欸，這袂記得種田啊？哦，無，伊共食去啊，是毋？哦，應該是哦。石頭應該無介需要，石頭攏會使賣掉。煞來就是好啦，啊，tree 啦，tree 無需要啦。閣犧牲一個 berry bush，按呢應該就好啊。Tree，好，煞來 garden apple，伊是共蘋果食去啊，對無？應該是，好。Lumber camp，無需要，好，按呢就繼續。是毋是閣會當生一个囝啊？應該會使哦。好，等下，雄雄兩个人有閒，叫𪜶去生囝好啊。敢會食袂飽？應該愛先食飯較好。好，按呢就好啦，分工分工。哦，牛嘛是一个。好啊，無共牛刣，共伊刣死好啊。欸，牛若是欲報仇吼，莫揣我。我袂當食牛，閣愛食牛啊？是的呢，一定毋是刁故意啦。欸，我這擺有兩个彼个呢。好好好，無先佮牛相拍。啊？敢若落一个，敢若落一浮屎爾。哇？好，無要緊，我這擺需要 flint 對無？對，所以抑是用抽的較緊啊。哦，哪會閣是屎？哇，這攏有夠，這攏有夠有夠無需要呢，無彩錢，閣抽一包。無 flint，我無愛抽啊，我無愛抽啊。嘿，牛肉好食，欸，我哪會知影咧？欸，我無食過牛，我哪會知影牛肉好食咧？哎，我毋知啦，莫問我啦。哦，雞較有價值，啊，有 flint 啊，有一个 flint 啊。加油啊！恁愛有飯通好食啊！OK，無予恁徛邊仔，按呢恁應該就會使較方便。過來，嘿嘿。啊，咱頭拄仔刣死一隻牛，全身感覺心肝足痛苦。哎，其實也無。哈哈哈。Garden，種田種田。雞卵啊，毋過雞卵愛有雞才有法度大漢對無？才有法度孵出來。啊，有兩个 flint 啊，好。咱的彼叫做啥？烘爐，烘爐佇佗位？啊啊，無無無，這是頭拄仔頭拄仔頭拄仔阿叔講的。阿叔講兩个 flint，兩个石頭對無？欸，兩个石頭？用人孵卵，好啊，等下來試看覓。兩个拍火石啊，兩个磚仔角，一个柴枋。哦，磚仔角，好，按呢咱這擺來做磚仔角。啊，閣需要柴枋，柴枋按呢就愛採柴，好。好。等下哦，種蘋果。啊，小等小等，整理一下。柴枋，等下，磚仔角，磚仔角，啊，柴枋，所以等下愛派人去，毋免等，愛去這个 lumber camp，好，OK。哦，抽白仔包嘛會有，嘛會有雞卵，好。期待雞卵。孵卵，欸，袂使，人袂使孵卵，卵嘛袂使煮，卵卵就是卵。好，等下哦，我欲創啥？我需要彼个閣較濟柴頭，所以請你去，欸無，敢若有一个。好，無要緊，吼，咱就等。啊，磚仔角有啊，按呢這个人就會使，好啦，啊，berry bush，好。伊彼个聲其實蓋古錐呢，呵，呵，好，磚仔角閣需要柴枋，好，煞來做洗力，嘛會好啊。嗯，好。哈，五星你是按怎？你是按怎咧揣人鬥相共？你咧揣你的彼个錢包仔是毋？敢是這个問題？若是有一個朋友，等，欸，等下哦，卵會當煮，卵卵都會當煮啊？啥物意思？卵袂當煮對無？伊無予我煮呢。哦，餅餅的問題，咧揣餅，哦，了解。等下，你毋是講彼毋是餅？是按怎欲共我罷免？毋免啦，毋免共我罷免，我遐乖對無？我嘛無做毋著，我嘛無做啥物代誌，我嘛無做啥物代誌，是按怎欲共我罷免？這个人足有閒，請你來用這個。應該是無需要，哦，需要，好。欸，是按怎是 peaceful？是按怎是 peaceful？我雄雄發現伊个困難的程度，哪會是 peaceful？是我無細字用毋著呢？按呢我敢會當改？等下，我有 plank，我會當用，耶！會當用烘爐。好，欸，brick 加一个，好，袂掉。無你來挖石頭。一、兩、三、四，好，逐家攏有做代誌。嘿嘿嘿嘿嘿嘿。欸，公務人員無做代誌，都應該予罷免啊！欸，這个故事若像佇佗位有聽過？欸，伊嘛無做啥物代誌啊，是按怎欲共伊罷免？嗯嗯嗯，是毋是愛生囝啊？敢愛生囝？先莫。哇，smelter，按呢會使共燒燒咧，對無？欸，欠啥？哦，應該有共我教對無？Process various materials by smelting them。Iron bar。哦，對對對，需要插頭，愛生火嘛。哦，當然愛生火，有道理。嗯，無，咱來做，閣做一个 shed 好啊，無，都無法度留，都無法度留，留閣較濟張牌仔，對無？所以，wood、stone、stick、villager，OK。需要一个 stick。啊，人咧？哦，人咧剉柴，來。耶，apple。食飯。欸，敢若愛賣三張哦，這擺才客氣。Traveling cart，哦，這啥？哦哦，新的新的。Explorer，會使出海的意思。嗯嗯哼嗯哼嗯，讚。5箍買一張，這啥？Treasure chest 啊，我知影有一包會當抽著彼个鎖匙的對無？好啊，這擺來抽看覓，請予我鎖匙。啊，無鎖匙。好，無要緊，請予我鎖匙。啊，無鎖匙。哈？哈？人枵死會變做屍體，兩个屍體會當合做墓仔埔。哦，原來是按呢，會使去人險。OK，按呢，咱是毋是為著欲來人險，會使有一寡必要的犧牲？敢是這个意思？欸，我感覺你講了對。咱為著這个人險吼，付出一寡代價嘛是合情理的。哎，想欲愛有鎖匙的時陣煞無，哦，這个世間就是按呢吼。無要緊啦，咱共咱這馬有的物件抾做伙啊，閣會當閣燒一个啊，仝款的抾做伙。予一个人拍有淡薄仔過分對無？哦，好，無你去，欸，garden，garden，我毋是有兩个 garden，哪會賰一个？哦，有啦，佇遮佇遮，抾做伙，較袂亂去。我按怎？哦，欸，為著人險，欸，3號，啥物攏做會出來，對無？逐家攏有聽著，這無啥啦。家己講無啥。好啦，這先留咧啦，等下有機會才才共啊，無咱來遮買看覓，嘿，予我一粒蘋果，有夠無誠意。好啦，這擺應該無欠彼个吼，這擺無欠石頭，按呢，無來拍一下土仔。欸，淡薄仔亂哦。哎，按呢嘛欲罷免啊？莫莫莫按呢啦，莫按呢。哎哎哎哎哎，好。啊啊啊啊啊啊啊！抾做伙，抾做伙。Rabbit hat，帽仔。好。哎，予你創啥？有鐵會當創啥？猶毋知，無要緊。等下哦，足濟人足閒的。嗯，歹勢，拍下啊。嗯。抾做伙。這擺應該愛先趁一寡錢吼。咱來趁錢。哎，是的。嗯。欸。哦，石頭佇遮。Apple tree, apple。蘋果，無你去，鐵會當做這個武器，毋知影敢有較疼，有足濟高級的建築嘛需要鐵。好，等下來研究一下。欸，無這擺就來研究一下。看我這擺有啥吼？我的所有武器內底來看上厲害的是啥？伊下跤有彼个 combat level，彼應該就是相拍，有相拍的彼个 broken bottle，broken bottle 毋是咧彼个酒館，咧酒館冤家的時陣，就你提一个酒罐仔，就砰，共摔予，共講予碎，就變做彼个，就變做彼个 broken bottle。彼竟然比彼个彈石頭閣較疼，太按呢？欸，這啥？Golden chest plate，啊，毋過這需要黃金，這擺無黃金，就毋免想這个物件。哦，這會當，欸，這看起來袂䆀。Chainmail armor，這嘛是戰甲，用鐵就會當做戰甲。啊，毋過啥物是 smithy？我這擺無 smithy，對無？我無 smithy，smithy。無講，好，無要緊，無咱這擺來彼个好啊，趁寡錢啊來彼个來抽這个 Explorer 吼，人險者這包。哎呀媽， Stick，像這 stick 啊，應該攏無需要啊，有需要才講。哎，這馬做好額，會當抽，閣找4箍。等下，有人作用，請做代誌。欸，好，你來遮，好。啊，你嘛作用，好，做代誌。哎，抽牌仔咯。Berry bush，這個是 berry，哦，OK。Old village，這看起來是會當去人險的所在嘛？A person is rumored to still live here。聽講這個所在閣有住一個人按呢。哎，毋知影敢，毋知影是啥物款的人。哎，這應該愛留咧。哎呀，嗯嗯，按呢是毋是直接來人險啊？按呢較好耍對無？好啊。哎，是派一個人爾哦。好。按呢，等下哦。Key 對，key 佇遮。哦，我總是欲抽看覓彼個 key 呢，無我就是硬欲抽啦，硬欲抽。哦，看敢抽抽會著。哦，會使兩个人讀做伙，你的意思是按呢呢？哦，原來是按呢，啊，了解啊。好，多謝多謝。啊哈，無去，好，無要緊，會當閣抽一擺，敢有去？啊，有啊有啊有啊！欸，一擺兩支，閣會按呢哦，一擺兩支哦。欸，Ruby，Ruby，欸對啊，Ruby，Ruby，你遮久才轉來，辛苦啊！這嘛是用抽的哦，啊，內底的物件嘛無蓋好呢。好，袂掉，無需要。Berry bush，好，留咧。Iron bar，讀做伙，Wood，stone。Oh, I got plenty of stones. 嗯，Ruby 應該有平安吼，就是開較久爾，辛苦啊！哦，有影足辛苦，辛苦，辛苦。好，哇！哦，𪜶人險嘛是愛去足久，來看閣有啥哦？Unlock all packs。啊，有人作用，叫伊做代誌。Brick，袂掉。繼續抽，好，先賣，先賣。我感覺其實需要一個 shed。shed 這馬傷少啊，足濟代誌袂當，就是牌仔，足足濟牌仔袂當留，無方便。Apple tree，啊啊啊！繼續栽，繼續栽。哦，𪜶就是按呢去人險，啊，就會提物件出來爾哦。按呢應該這馬上需要的應該毋是彼，按呢就請𪜶閣去徹查。好，食飯。耶！逐家攏食飽，煞來無需要的攏賣掉。看覓哦。啊，感覺逐項攏毋知影欲賣啥，無就這種閣會當家己閣製作的，就先共賣掉好啊。好，Start new moon。嗯。好，看覓哦。這擺我有偌濟錢？欸，閣會當抽啊。Old order and structure. Explorers，無我抽這個。哦，閣有啊，mountain，mountain，berry bush。啊，好，來看 mountain 有啥？欸，好。是毋是應該準備來生囝啊？Flint。Flint, stick, wood, stick, and need a 我需要石頭。好。哦，人險會有怪物，啊，毋過毋知影是按怎我用著這个和平對無？按呢我看我敢會當來改吼？我欲按怎退出？應該愛予我會當退出。啊哈，Options，啊哈，應該是會當改吼？欸，敢是袂當改？啊！無細緻用著，無細緻用著和平，按呢就無啊呢？哈！我想欲拍怪物呢。UI scale 無呢？哇！無法度改啊！哈！無無閣看覓。Continue 啊，按呢袂當改啊。哈？會出，OK，和平會予咱出現這个愛，聽起來是足有道理啦。多謝多謝遊戲吼。好，無要緊。欸，有要緊，按呢是欲按怎？應該是有怪物會較好耍對無？我嘛是按呢感覺。按呢是欲按怎？啊，毋過就會感覺頂內有淡薄仔，就是頭拄仔的拍拚算啥的這種感覺。啊，好啊，無要緊，今仔日咱就來體驗一下，就是較和平，吼，較有愛的這个生活，好無？哦，敢若會當按呢啊？啊。我足想欲愛彼个忍者呢，所以我先來。欸，有啊有啊，嘛是有怪物，有怪物，你看有熊。啊對對對對，來鬥拍來鬥拍，莫放伊一个人按呢。啊啊，敢會贏？敢會贏？哦，有啊，敢若予我一个骨頭啊。欸，哦，可能就是袂出彼个怪物門，我毋知影彼是啥。欸，啊毋過啊，後後蓋看敢有機會會當知影。好，按呢這兩個人就來共我顧這，這个人會當創啥？這个人，欸，你繼續來遮。這袂著，好。欸，好，煞來看按怎才會有忍者。Brick，無需要。Armory，哦，Fishing rod，會當釣魚。欸，這嘛無需要嘛，這嘛無需要。12箍，12箍嘛袂當創啥吼。嗯，有夠散。好啦，繼續。啊，無細字就到10點啊！哎，啊，毋過我咧想，今仔日應該會當耍較晚吼，無咱耍到10點半好啊。哦，你猶未耍耍著彼個 Ninja，好啊，我來揣看覓，看按怎才有 Ninja。Berry bush, apple tree，笨色。啊，這嘛無需要。好。嗯。哦，兩个 garden，好，好啊，無咱就照順序共彼所有物件攏抽抽咧，毋知影敢好。哦，有的材料愛出海，無咱先研究看按怎出海，應該是佇彼个 Explorer 彼包吼。欸，物件足濟，愛賣賣賣石頭。好啊，賣石頭好啊。好，賣石頭，閣來新新的一个月，敢是按做一个月？是按怎是 moon？一个月是 month？是按怎？啥物号做？是按怎？伊的時間單位是 moon？好啦，這嘛無蓋重要。哦，mountain 內底有這個？啊，我已經知影。想看覓哦。無來趁錢。好，咱這擺就是出海是新地圖，差不多是重新算。欸，好啊。啊，毋過應該是材料遐物件應該攏無仝對無？按呢會使來算看覓，若是嘛袂䆀哦。好，我準備好啊。看按怎出海，抽看覓。啊，一堆糞掃，讚。Stone，是毋是會當來生囝啊？好啊，來生一个囝好啊。感覺這擺閣飼會活。來，生囝。啊，garden apple salad。嗯，介紹真好。耶，有 baby 啊！哦，好，抽看覓。哇，足濟糞掃。哦，無，我無船的 idea，抑是船毋是佇遮？Logic and reason，看起來嘛是有成。欸，這抽了啊，所以毋是佇這包內底。好啊，按呢咱就共逐包攏按呢抽抽咧，按呢一定會知影船佇佗位對無？嘛是一種方法吼。欸，啊毋過 shed，可能閣需要做一个 shed 啊。按呢咱愛where's my 哦，遮，好，閣來做一个介紹足好的 salad。敢會當叫伊？袂當。欸？好，小等材料就攏有啊。Salad，來做一个 shed 予我。Berry bush，berry bush。Stick，船，我需要船。欸，我物件有白囥，哈哈哈哈。Apple，哦，物件真正無好，無蓋好整理呢。啊啊啊！你有閒來。Tree is a trash. 耶！啊，無你來遮。好，暫停一下。哦，桃仔。哇，閣是彼个零箍，閣較高級嘛是零箍，讚！哎呀呀呀呀呀！這會使讀做伙吼，煞來啊，繼續。種蘋果。石頭、插頭，rabbit，berry，閣有啥？嘿嘿。對啊，是按怎我一直抽著彼个零箍無價值的彼个閃閃爍的牌仔，啥物意思？有夠過分！嘿，運氣無好啊，這嘛是無法度的代誌對吧？到底是啥物件一直抽袂著啊？嗯。Berry bush，閣是 berry bush。好啦，嘛袂䆀。Tree，I don't need a tree。Stone，石頭。好，這兩項等遐角。哇，閣較濟糞埽。到底是啥物物件一直抽袂著啊？好，放棄，應該會當抽別包啊，攏抽袂著呢？是毋是閣會當做一个 shed？應該是哦。好，像這个人就是專門咧做 shed 的，好啊。欸，我袂當共𪜶逐个人號名呢。哎呀，好。啊，我哪會閣抽這包？攏無路用。啊，放棄放棄。好，繼續。石頭。小看覓哦，應該來趁一寡錢吼，趁一寡錢才有法度抽閣較濟，先予𪜶食飯。好，賣一寡無路用的，我共這，欸，這袂當賣，無我共柴頭賣掉，賣兩个石頭。嗯，應該愛來趁一寡錢，所以咧，我嘛毋知呢。應該是愛共這變做彼个庄仔角。慣生過去敢有抽抽手機仔遊戲的角色？慣生較罕佇耍彼个彼種愛抽角色的手機仔遊戲。啊，毋過我有耍彼个遊戲哦，啊內底嘛是哦，有雞有雞有雞，好，掠著雞啊，我應該會使孵卵啊！讚讚讚讚讚！哇，足歡喜，會當有食袂了的雞啊！啊，請伊去刣兔仔好啊。錢猶是無夠，所以咱嘛袂當創啥。無雞仔，小等才刣。哦，會使做市場，啊，毋過市場佇佗位咧？Resource 毋是，Military 毋是，Building 無的，我這馬無法度去呢，伊無共我教呢。嘿，毋知影佗位有市場吼，可能愛小等才有。啊，毋過我確實是真需要吼，真需要吼。等下是毋是會當刣一粒兔仔？嗯。好，準備來刣兔仔。等下兩個人來刣一隻兔仔。好。閣是彼个無啊？好啊好啊，你會使共我講彼个市場欲按怎做？我感覺我真需要。欸，靠別人就是歡喜吼，靠別人就是快活啦。欸，這包猶未抽過吼，咱抽看覓。欸，毋過這伊錢無愛予我讀做伙呢，無法度讀做伙呢，是按怎無法度讀做伙？哦，敢是因為傷濟？哦，是呢，伊有限制哦。欸，啊是按怎這馬就哦？啊，按呢攏總30個，OK。啊哈，上尾白仔包，Iron deposit，哦，會當直接學提出來呢。Warehouse，warehouse，我需要 warehouse。Stone iron bar villager stone，所以我需要石頭，OK。我嘛會當直接學提。哦，animal pen。哦好，阿叔欲帶狗仔去睏，會使會使，好，請緊予伊睏。啊啊，講欲插枋啊，我無說是共插枋賣掉啊，有夠戇，無要緊，等下才閣做一个出來。你有罔飼ウマウマ娘哦，彼个飼馬的，彼个手機仔遊戲，毋過嘛是愛耍，哦，愛耍毋耍啊，愛耍毋耍。欸，我最近彼个目睭閣較歹啊，啊，已經近視啊，閣會當閣較歹，真正是愛注意。哦，彼个飼馬彼个，我知影有的信眾朋友有咧耍。哦，啊，我知影有的彼个馬是歷史上真正有彼隻馬，啊，嘛有彼个足有名的馬，啊，這擺猶活咧，嘛是有。哦，嘛，這個概念嘛真趣味。啊，毋過慣生就是，欸，真正較罕佇耍彼種抽牌仔的，所以因為無介了解吼，就較無法度佮大家分享啦。吼，啊，我這欲創啥？啊，欲去彼个啦，市場。磚仔角一个，按呢咱需要石頭，好，柴枋一个，銀角仔，毋是銀角仔，金角仔三個有，好，按呢就需要啥？需要插頭，所以愛來遮，好，三个插頭，好，嘿，請開始做代誌，大家。哇，雄雄做好額。啊，有人用用。小等可能愛食袂飽。好。哦，鐵，這啥？啊，villager 啊，大漢啊，大漢啊，好，大漢啊，來做工課啦。做啥物工課？好，做簡單的工課。哦，等下閣會當抽牌仔，閣會當一直抽，一直抽，一直抽。雞仔啥物時陣會生卵？毋知，猶愛等著無？Rich, yeah, I'm rich. 嘿嘿。是毋是愛刣一隻雞啊？應該會當刣一隻雞吼。哦，無要緊，這擺有物件通食。A brick, a plank, and three coins。閣需要一個人去起厝。欸，builder 就是你。好啦，這擺食會飽，免煩惱啊。哦，這擺愛煩惱的是傷好額的問題，哈哈。哦，warehouse 應該愛起彼个倉庫。來，大家小等，倉庫，warehouse 倉庫愛 iron bar，iron bar，why iron bar？哦，佇遮。你嘛無了解日本馬仔的故事，有興趣是馬仔號的名啊？哦，啊，毋過。彼可能嘛，毋是全部攏日本的馬對無？應該做這種的 game 應該是盡量會揣逐个國家吼出名的馬全攏來，應該是閣較會閣較趣味吼。我臆應該是按呢。嘿，其實我嘛無介確定，嘿，我烏白臆的。欸，來抽這个上貴的。哇哦哇哦哇哦！啊，好額好額，就是按呢。啊，我是毋是應該愛等彼个市場起好，才來共物件賣掉，按呢較較有趁？應該是按呢吼。有啊有啊，Can be used to sell cars for more than usual。欸，來試看覓。啊，毋過毋知會當，好，先食飯，大家食飯。好，大家攏食飽。煞來，煞來欲創啥？這个 builder 用用，欸，iron bar, stone, warehouse。 Shit，這應該攏會使塔做伙吼。Chicken 應該會當，等下會當刣一隻雞，欸，這擺就會當刣一隻雞。一隻雞。電伊的是一直想欲飛，但是彼是一隻雞。提著阿母仔的情批，是按怎一直跋落地？阿母啊，我袂曉講話。雞肉飯，講你細漢時教我的話，請你予我閣一擺機會，予我對你講出心內話。啊，賣毋著所在，應該去市場，猶未慣勢。啊啊！哦，愛等啦，啊，了解。無要緊，我會當等。按呢應該是攏予伊對後壁，伊就會一項一項按呢賣出去對吧？啊，毋過錢袂使賣，正常正常。好。嘿嘿，唱一个歌人就會，欸，恁就會浮出來，恁就會為水底出來共我講話，按呢嘛袂䆀。欸，多謝你的娛樂吼，多謝你的娛樂。大家有佮意聽，我就願意唱啊。這是會當按呢讀的哦，按呢袂䆀啊，蓋方便。閣來較欠啥咧？毋知，啊，毋過就讀讀咧。嗯，毋知欲創啥，就來人險囉。內底閣有 five undiscovered cars，閣有五種物件，毋知影是啥。Mountain 已經知影，forest，喂，敢是按呢？抑是其實嘛是，猶毋知影內底有啥。好，無要緊，算看覓。哦，有卵啊！來，請孵卵。這你的卵呢？你的囝呢？Iron ore。哦，按呢咱需要有人歌好歌好聽，想欲知影歌名。這條是彼个美秀集團的美秀，欸，英語叫做美秀 Group，欸，美秀集團的彼个一隻雞，欸，歌名就叫做一隻雞。哦，就是因為按，就是因為按呢，我才彼个，因為頭拄仔我算著這个有雞嘛，哦，所以才會唱這條吼。一隻雞，跋落水溝，欸，水溝，嗯，袂記得啦，傷久無唱啊，袂記得啦。對對對對對，就是彼个美秀。啊，應該囥遮哦。欸，好耍欸。欸，iron ore，OK。Brick，這嘛欲賣。Mountain，哦，真正錢有夠濟。按呢啊，garden 無咧種物件，有夠無彩。閣有一个人閒閒，毋知咧創啥。好，來想看覓後一步欲創啥？欸，先來繼續抽這包，吼。這擺想欲揣我冤家，無你閣等六分鐘好無？閣等六分鐘，咱佇這个30分來結束這个 game 的部分。哦，啊，看是欲冤家抑是創啥，咱才講。Smelter，這攏會使烘烘咧。欸，伊無欲予我烘。哦，一个一個來的意思。欸？哦，這是 iron bar，莫怪。市場做工，無要緊，無要緊。啥物做閣會創啥？啥物意思？哎呀，Berry bush 有啊。無要緊，我這擺無彼个錢箱，所以應該是袂要緊吼。錢應該無佔位吼。我毋知影你啥人想欲冤家呢？你這個人足奇怪的，這款的要求從來從來毋捌聽過呢。好，無要緊，我抽我的彼个牌仔，莫插你，哦，莫插這个怪怪人。Rabbit，OK。啊，攏是無路用的物件。閣是無路用的物件。啊，我應該等佇遐吼，按呢繼續較好吼。啊，有夠亂，我家己就感覺，這敢會當賣？2箍的敢會當賣？Stone stone，石頭攏囥做伙，柴頭嘛攏囥做伙。啊，無細字，啊，閣無細字。繼續畫你的圖。好，Ruby 繼續畫圖。嘿，五星想欲冤冤冤家，冤家，好，好，好。是按怎？共雞冤家的意思呢？閣閣有按呢？閣有人按呢呢？啊，Stone wood，好，請繼續。嗯，這兩个人毋知影欲創啥，無來生囝好啊。這擺是按怎？毋知影欲創啥，就是生囝。無啦，先毋免。哦，零兩杯嘛是零，啊，閣愛時間哦。好，按呢莫，按呢莫。哦，推薦5箍的才賣，好，了解。按呢我就照你的建議好啊。Rabbit 會當刣。Rabbit hat，地毛啊！5箍，這攏五箍，好，閣做一个五箍。哎，哦，mushroom，好，請繼續，這會當食呢？欸，敢有人閒閒？有呢，閒閒就來做這。哦，有足濟雞呢，按呢應該會當刣一个雞。好，刣雞。這就是地球人口傷濟的原因，原來是按呢，就是人毋知影欲創啥，就生一个囝按呢。你講的有道理。啊，閣一粒卵，好，孵卵。啊，毋是這，毋是這，Apple tree。這人會當創啥？欸，這真正是會予人耍甲雄雄的，毋知影欲創啥呢？啊！伊共我欲賣的物件食去啊！哪會按呢？哪會當按呢？好，正常正常。好啦，差不多欲30分啊，今仔日嘛是有耍足濟啊。咱這擺就先抽上尾一包好啊，抽看覓，看會有啥？哎，這袂䆀，有鐵。這啥？Temple 會當起廟哦，會當起廟呢。哎，會當起廟呢，應該愛來起廟啊！咱是一个起廟團體。欸，欸，Smithy，哦，原來 Smithy 是這个意思哦。啊，按呢今仔日是毋是應該愛起廟起了才會當睏啊？好，好，無今仔日就共廟起了。哦，原來這个 game 嘛會當起廟哦。啊，骨頭骨頭會當會當共狗仔變做，會當共狼變做狗仔。啊，這馬才知影，袂赴啊。無要緊，這馬有新的目標哦，新的目標就是起廟，哎，竟然會當起廟。好，講起廟愛彼個，等下哦，愛啥物啊？愛磚仔佮五个。啊，起廟是拍 boss 哦？欸，無就拍看覓，是按怎起廟會拍 boss？這有夠奇怪的。Stone，stone，stone 無夠，brick 有 brick，有 plank，閣一個 plank。好，無你出來，啊你嘛出來，咱這擺連伊起廟，趕緊起廟，骨力起廟，莫學彼，學這，來，這予你，來，這予你。哦，閣愛有彼個聖物哦，啊若無就袂當彼個，無無要緊，先起。欸，我加做一個，無需要遐濟呢。咱較需要石頭對無？欸，無，嘛無欠，按呢攏有夠啊。哦，是按怎遮濟人攏耍過這个 game？我哪會猶未？好，two planks，閣需要這按呢就就會使起廟啊。起廟傳福音，敢敢是啊啊啊！種田種田，這應該嘛會當種吼，會當。啊，有加啊！起廟咯，欸，無插過，哦，無囥無囥，欸，抑是我囥的方法毋對，無恁先刣雞好啊，我研究一下。Iron bar, brick, plank, three planks, 三个 brick。啊，五个啦！你是按怎遐爾仔想欲冤家？你是啥物意思？這款的要求，對啊，傷過奇怪啊！哎，錢囥遮。台南有真濟民族的，台南有真真漢民族的天主堂。哦，敢是講彼個生做做做漢人的彼個建築？敢是這個意思？哎，這我應該無去過呢，有機會會當去。哎，嘛是袂當去啊！哦，因為我無囥這。哎，猶是袂當去。啊，袂當去就是袂當去，抑是我愛照順序？Plank brick，哎，數量毋對呢，磚仔加欠一塊啦。啊，伊閣共我種到一半的物件食去啊！哦，生甲足無西方的，生甲足無西方的，了解。等下，哎，所以我閣欠一个啦。按呢就按呢，好。閣來繼續種田。有聲送需要福音，是按怎叫伊送？恁也無遐爾仔青分啊，對無？哦，閣會當起火哦！哦，足濟物件愛起呢。這嘛是蓋擺蓋趣味啦，蓋趣味。按呢應該會當起廟啊吼，哦，閣愛起真久。啊，我的 builder 應該會較緊。啊，愛起的物件傷濟啊，起袂了啊。哦，有卵啊，請孵卵。Smelter。這个人嘛是閒閒吼。凊彩學一寡物件。哦，這馬啥物物件無？錢一大堆。送較秘書，哦，你較秘書，所以你才叫伊送。會會嘛是會使。嘿嘿嘿。哈？啥物叫做發你的餅？餅？伊閣聽無？你彼我嘛聽無啊！你彼个餅到底是啥？我會驚呢。你是按怎會有彼个遐爾仔奇怪，袂當共人講的餅？到底有啥物餅是袂當共人講的？哦，一定是我較單純，我才會聽無對無？哎，原來單純是一種罪過。因為這馬毋知影欲創啥，所以就來繼續抽。到底是啥物物件，予我抽袂著咧？錢？你的餅是錢哦？哦。伊哪會發你的錢啊？伊哪有遐爾仔戇？伊哪會毋知影彼是錢？Tree tree，廟起足久。啥物物件遐神秘，一直抽無？好，無要緊，咱這馬好額，咱愛抽閣較高級的，比如講這个有可能抽著 Ninja 的。哎，這是啥？哦，斧頭無需要，Iron ore，讚，Rock 袂䆀。Where's my smelter？欸，繼續燒。欸，哦，閣有雞啊！無，請你來刣一个雞。哦，哦，骨頭骨頭骨頭留咧，好，食飯。好，煞來蘋果繼續種，對，愛有一個人來挽蘋果。煞來愛有人刣拖仔。兩个骨頭，過來會當創啥咧？欸，這啥？當時有欸無？Apple，欲起好啊！噔啦！哇！啊，毋過閣欠一个神秘的哦，伊的 temple 是這種的哦，這看起來足 Illuminati 的，這看起來是奇怪的宗教的呢。哇哦，毋是奇怪啦，就是毋是咱傳統的這个。哎喲，這毋知影是啥呢？好啦，啊，毋過毋知影彼个，毋知影彼个 mysterious artifact 欲按怎才有，才摕會著。所以咱可能愛後擺才有法度知影。今仔日應該是開到遮，其實已經超過足濟啊，欸，已經予大家陪我足久啊。想講後擺才來繼續算好啊，因為其實今仔日，哦，冠生其實今仔日講較濟話啦，有了仔開始無聲。哦，對啊，毋知影彼個神奇的物件佇佗位，無要緊，吼，後擺就知影。啊無先叫你冠生講，會使啊，我是無，我是會當接受啊。你欲按呢共我叫是會使啦，是會使。有聲就拜聲，袂當按呢烏白拜，嘿，拜託。好啦，哦，坐足久尻川嘛是會疼呢。好，好啦，今仔日啊，今仔日算到遮好啊。大家其實，時間到就閣耍一術啊，哦，一術仔就毋知影過偌久按呢。好啦，無上尾一項代誌，咱就共彼個錢全部攏開掉，這才是上快樂的一站代誌，對無？繼續抽咱的彼個忍者好啊！啊哈！欸，無蓋好，哎，嘛無蓋好，哎，袂掉，袂掉，閣來，閣繼續抽。對啊，這真正是凊彩耍一時仔，時間就過啊，有夠危險的。袂掉，Magic Staff，好，袂掉，好，請你處理，閣來，這有價值，請你處理，請你處理，好啦，哇，阿選睏去啊！哎，結風嘛是聽足濟百合花的歌哦。坐車尻川會疼，哎，Camper，行路雙跤會肉，聽我咧唱歌，欸，毋是聽我，聽你咧唱歌，講甲遐好好聽。是我家己不能改，好啦，也是你來共我陷害。哦。哦，按呢就毋免叫人來用，好，好，後擺來去，後擺來去，好，後擺來繼續去，好。欸，無細字就耍足久，閣唱，閣無細字唱足濟歌吼。好啦，咱今仔日開始會當講暗暗啊，好，來點名咯，來點名咯。需要補起來，會當補起來，領你的暗暗啊。好，欸，好，結風暗暗。Camber 暗暗，阿蘇暗暗，夏夜暗暗，阿酸暗暗，Mercury 暗暗，馬鈴薯暗暗，五星暗暗，魷魚暗暗，Ruby 暗暗，欸，YU 暗暗，好。欸，哦哦，欸，按怎讀？お疲れ様です，敢是按呢讀？啊，應該是。哎，多謝大家，多謝大家，今仔日看我來耍，這真正是哦，總想欲繼續耍，啊，毋過，欸，愛予大家歇睏啊。後擺咱才繼續耍好啊。凡勢會當突發，欸，嘛袂䆀哦。好，好啦，感謝大家吼。欸，欲共大家講再會啊！好，大家暗暗。哦哦，お疲れ啥？お疲れ様です。啊，雄雄會曉讀日語。欸，袂辛苦，袂辛苦。啊，大家愛會記，明仔載有啥個代？欸，烏旋暗暗暗暗辛苦啊，袂辛苦。明仔載有律心佮五星的台啦，明仔載下晡8點哦，律心欲來耍啊。哦，等下愛補補檔哦，辛苦啊，辛苦啊，沓沓仔補無要緊。哎啊，明仔載暗時9點五星嘛會共大家講時事吼。好，今日足多謝大家來看吼，咱後擺再會，後擺是拜三，後擺拜三，拜三冠星欲來學日語啦，好，好，大家真正再會啊，好，大家暗安，嘿嘿。